12 พระสิงห์สามช่างงามสม พระเจ้าตันใจ๋ได้พรอุดม สวัสดีมงคลเลิศฟ้าปิ่นป่า เสียงจั๊กจั่นดังลั่นก้องทั่วท้องดงไพร เวียงกาหลงนี้ไซร้โบราณนานมา พุทธสถานวัดดอนจันทน์แห่งล้านนา เจิญแขกแก้วมาไหว้สา มิ่งมหาบารมีธรรม ร่วมสืบสานวัฒนธรรมล้านนางามล้ำ วัดดอนจันทน์น้อมนำเผยแผ่ ผ่อยอหัตถา วันทากราบน้อม ต่างดวงดอกส้อมมาทุบบุปผา ตั๋วข้าม่อนน้อยกราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้เปิ้งแก่พุทธศาสนิกชนพุทธบริษัทตังหลาย ขอยอมือ 10 นิ้วถวายความเคารพ มายังครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิก๋าน พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรม จงมีแก่ศรัทธาญาติโยมพุทธศาสนิกชน พุทธบริษัทตังหลาย ธรรมะสวัสดี ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาทุกท่าน ตลอดเถิงเด็กละอ่อนเยาวชน นักเรียนนักศึกษา ผู้สนใจ๋ในทางธรรมในโอกาสนี้ อาตมาภาพ พระครูปลัดณัฐพงษ์ ทิตวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็จะได้น้อมนำทุกท่านเข้าสู่รายการธรรมะในช่วงของก๋านเตสน์ธรรมปื๊นเมือง ในช่วงต๋อนเย็นวันนี้ ตั้งแต่เวลา 4 โมงเย็นถึง 5 โมงเย็น หื้อกับศรัทธาญาติโยมได้สดับฮับฟังก๋านแสดงพระธรรมเตสนาปื๊นเมืองในช่วงนี้ ก็ต้องขออนุโมทนาขอบพระคุณมายังสถานีทุกสถานีตี้ได้ลิงก์สัญญาณไป ตลอดเถิงเจริญพรทุกท่านตี้ได้สดับฮับฟังผ่านตาง 104.50 เมกะเฮิรตซ์ วิทยุคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน คลื่น 100.25 เมกะเฮิรตซ์ วัดพระบาทอุดม อำเภอฝาง และหลายๆ สถานีตวยกั๋น ตี้ได้ลิงก์สัญญาณไปในโอกาสนี้ก็จะได้นำศรัทธาญาติโยมเฮาทุกท่านสู่รายการธรรมะ ในก๋านเตสน์ธรรมปื๊นเมือง ญาติโยมก็อยู่กับบ้านกับจอง ก็จะได้มาสดับฮับฟังพระธรรมเตสนาแบบสบายๆ ในช่วงต๋อนเย็นอากาศก็ดี มันว่าคนรักตั๋วเองควรเพ่งหา กระทำกรรมมาตราตรวจขัน อย่าล่วงละเมิดเลิศศีลธรรม นิโรธโทษทัณฑ์สำราญใจ เพียรสร้างความดีมีกุศล เพื่อผลประเสริฐเพลิดผ่องใส ชีวันปกป้องต้องทำไป โดยให้เว้นเวียนเบียดเบียดเอย วันนี้จึงนำเสนอธรรมะในวันนี้ มีจื้อตางภาษาบาลีว่า อัตตรักขกถา หรือว่าว่าด้วยก๋านฮักษาตนนะ ว่าด้วยก๋านฮักษาตน ฮักษาตั๋ว โดยเฉพาะในช่วงของวิกฤตโควิด ช่วงเศรษฐกิจ หรือวิกฤตทางการเมือง วิกฤตทางเศรษฐกิจ ปัญหาต่างๆ ที่เกิดขึ้นมามากมายในสังคม มีส่งผลกระทบต่อจิตใจ๋ ต่อก๋านดำรงชีวิต และก็หลายๆ ด้านหลายๆ อย่างตวยกั๋น ดังนั้นน่ะ ศรัทธาญาติโยม อาตมาภาพก็จึงอยากจะยกนำเสนอในเรื่องของพระธรรมเตสนาพื้นเมืองเรื่องนี้ก็คืออัตตลักขกถา เพื่อเป๋นก๋านเสริมสร้างก๋ำลังจิตก๋ำลังใจ๋หื้อกับศรัทธาญาติโยมได้ป้องกั๋นตั๋วเฮาเอง รักษาต๋น รักษาตั๋ว รักษาคนรอบข้าง ก็คือก๋านรักษาเอาตั๋วรอดเป๋นยอดดี ก็คือรักษาตั๋วเฮาโดยก๋านมีศีล มีศีลธรรมอยู่กับใจ๋ อยู่กับตั๋ว สม่ำเสมอ มีขันติอดทน อดกลั้นในยามวิกฤต ณ ขณะนี้ บางทีก๋านจะไปสู่ในตี้หลาย ในตี้แออัด ก็ต้องใจ๊ความขันติ ใจ๊ความเพียรพยายาม เตือนตั๋วเฮาเองว่าต้องระมัดระวังในก๋านเดินทาง ก๋านอยู่ ก๋านกิ๋น ณ ปัจจุบันนี้นะ นางบาลีตี้ขึ้นต้นไว้ว่า สัมมัคคานัง ตะโป สุโข แปลว่าก๋านบำเพ็ญเพียรตี้สำคัญนั้น บ่เพียงแต่ก๋านดำเนินชีวิตประจ๋ำวัน หรือเหตุก๋ารณ์ตี้เกิดขึ้นทั่วไป แต่ก็ต้องเพียรระวังตั๋วเฮาเอง ก็คือเพียรเผากิเลส มีความพยายาม มีความสมัครสมานสามัคคีกั๋น จึงจะนำความสุขมาหื้อ สิ่งแรกก็คือก๋านมีขันติ คือความอดทน ทนต่อความลำบาก ทนต่อความตรากตรำ ทนเจ็บใจ๋ เช่น บางทีก็ด้วยโรคาพยาธิอะหยังต่างๆ ตี้มันเกิดขึ้น เฮาจะได้ฮู้ตระหนักเถิงปัญหาต่างๆ เพื่อตระหนักฮู้และฮู้จักตื่น เพื่อขึ้นมาแก้ไขปัญหาปกป้องตั๋วเฮาเองและครอบครัวคนรอบข้างของเฮา นี่เรียกว่าขันติ ขันติในทางตี้ถูกต้องคือก๋านอดทนอดกลั้นต่อความทุกข์ยากลำบากตี้มันเกิดขึ้น พยายามเข้าใจ๋ในปัญหาต่างๆ ตระหนักเถิงสิ่งตี้มันนำผลกระทบมาหื้อ ด้วยเหตุด้วยผลด้วยปัจจัยตี้มันปรุงแต่งกั๋นขึ้นมา แต่ทั้งนั้นทั้งนี้ก็ต้องรักษาอาก๋านใจ๋ของเฮาเอาไว้ตวย เพราะว่าสภาพของจิตใจ๋นั้นสำคัญ ศรัทธาญาติโยม บางทีมันก็เกิดความอาก๋านหดหู่ ความเศร้าใจ๋เนาะ ความวิตกกังวล แต่ต้องรับรู้แล้วพยายามตื่นทันทีเพื่ออุเบกขาวางมันเอาไว้ แล้วก็ตื่นขึ้นมาเพื่อฮักษาใจ๋ของเฮาเอง โดยวิธีหยั่งฮู้ อยู่กับทุกข์หื้อเป๋น ทำใจ๋หื้อเย็นหื้อจ้าง หื้อมีตบะคือความเพียรเผากิเลสจากตังใน ทำใจ๋พยายามฆ่าความโกรธในจิตในใจ๋ บ่หื้อสิ่งเร้ามากระตุ้นหื้อมันบานป๋าย หื้อมันประทุ โดยใจ๊หลักของโยนิโสมนสิการก็ได้ญาติโยม คือพิจารณาอย่างละเอียดถี่ถ้วน ก๋านกึ๊ดตี้มีเหตุผล และก็คือโกธัง คัตวา สุขัง เสติ คือฆ่าความโกรธได้ย่อมอยู่เป๋นสุข เพื่อความสุขของเฮาก็ต้องลดความโกรธ ความโลภ ความหลงในจิตใจ๋ เช่น บางคนอาจจะถูกกักตั๋วอยู่ในบ้าน ก็ต้องใจ๊ความอดความทนตบะเหมือนกั๋นนะ ศรัทธา เฮาจะได้หัน แต่สภาวะจาอี้นี่ มันต้องใจ๊ธรรมะเป๋นสิ่งตี้สำคัญ ธรรมะอยู่ตี้ไหน ธรรมะอยู่คือสภาพทั่วไปตี้อาก๋านก๋ายกับใจ๋ต้องทำงานไปพร้อมๆ กั๋นนะ เฮาจะได้หันรูปหันนามของเฮาเต๋มตี้กั๋นในช่วงนี้แหละ ศรัทธา ยามตี้เฮาประสบกับปัญหาความทุกข์ เฮาได้มาพิจารณาตั๋วเฮาเอง ทุกข์มากก็เพราะยึด ทุกข์จะเบาบางก็เพราะเฮาฮู้จักปล่อย แต่บ่ได้หมายเถิงปล่อยวางจากปัญหา คือปล่อยวางจากอารมณ์เหียก่อน หาวิธีมาแก้ไขปัญหา ก็คือตบะแสดงออกด้วยก๋านสำรวมอาก๋านต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ควบคุมจิตใจ๋ของเฮาจึงจะมีความสุข อาตมาภาพก็จะได้แสดงพระธรรมเตสนาเรื่องอัตตลักขกถาหื้อกับญาติโยมสดับฮับฟังเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หาตานัญเจปิยัง จัญญาราคายานัง สุราคันตันติ สาธะโว ดูราสะปุริสันตังหลาย ตังญิงจายแก่เฒ่า ตังคนหนุ่มเนาเรียวราม จุ่งแป๋งใจ๋งาม ตังต่อตังหูรอดาฟัง เฮาจักนำโอวาทอนุสาสน์กำสอนแห่งพระชินวรปิ่นเกล้า คือพระพุทธเจ้า ยอดสัพพัญญูต๋นเป๋นครูแก่โลก หื้อป๊นโศกมารภัยมาจากข่าย กล่าวจี้หื้อแจ้ง ตี้ต๋ามมีบัดนี้แลนา บัดนี้แด่เต๊อะ สัพเพ มนุสสา อันว่าคนนา นามวลหมู่อันค้างอยู่โลกี จักนับมีนักโสดหลายเต๊อะโกฏขันธ์นานา หลายภาษาเตะต้องหลายเขตห้องราชธานี ลางพ่องก็มีความตุ๊กข์หมองขีลำบากมา ตกตุ๊กข์ยากอนาถา เข้าของหาบ่ได้ ใจ๋เอาไม้เร่ร่อนจับ บางคนนั้นเล่ามูลมั่งเต้าถมทอง มีเข้าของเครื่องใจ๊พร้อมถ้วนไขว่ โจอันอันตกบ่หวั่น จ่องฮอยหน้าจืนจ้อยเจยบาน ตังคนผ่านยากไร้ ตังคนเงินใหญ่เศรษฐีคหบดี ป้อก๊าตังไพร่ฟ้าประจา บ่ว่าเป๋นเด็กขาน้อยอ่อน บ่ว่าเฒ่า ว่าหม่อนผมขาว บ่ว่าบ่าวสาวหนุ่มเนา ย่อมฮักตั๋วเก่า โจคนคนใค่หื้อตั๋วต๋นเตี้ยงมั่น บ่ด่วนสานมรณา อย่ามีพยาธิโรคามาต้องปาดอินทรีย์ ยาใดดีส่อไซ้หามาใส่เร็วไว หมอคนใดวิเศษแม่นอยู่เขตไก๋ตา ก็รีบไปหาขาบไหว้ ขอหมอใส่เยียวยา พ่องก็ดังดาแต่งห้าง ต๋ามแบบอย่างโบราณ หื้ออาจ๋ารย์ผู้เฒ่ามาเรียกเข้าเอาขวัญ ย้อนใจ๋หวั่นมักใฝ่ใค่หื้อ ตั๋วได้สวัสดี โรคภัยหนีห่างคาง บ่ได้มั่งวำวาย คนหญิงจายหลายแหล่ บ่เว้นแหวกคนใด ย่อมมีใจ๋ใฝ่เฝ้าฮักตั๋วเก่า จูคนคน เหตุนั้นพระทศพลตี้ไหว้ จึงเตสนาไว้เป๋นหมาย ว่า อัตตานัญเจ ปิยัง ชัญญา ดังนี้เป๋นต้น ว่ากั๋นคนใดฮู้รอดว่าต๋นเป๋นยอดปิยา ควรรักษาต๋นตั๋วเฮาไว้หื้อตั้งอยู่ได้สวัสดี ดังบาลีมีดังนี้ ใค่บอกจี้ต๋ามลายว่าคนหญิงจายหนุ่มเฒ่า ย่อมฮักตั๋วเก่า จูคนคนย่อมฮักษาต๋นตั๋วเก่า ต๋ามกึ๊ดเล่าเล็งหัน ต๋ามใจ๋ใผมันใฝ่อ้าง ลางพ่องสร้างเกหาอันงามต๋ากว่าหมู่ เอาต๋นอยู่ภายใน บ่หนีไก๋ห่างห้อง บ่เตียวต้องผันพาย ย้อนกั๋วต๋ายหมู่หมู่ บ่ได้อยู่ตี้คา พ่องก็หาปืนผาหน้าไม้ดาเมียดไว้กับต๋น ย้อนกั๋วโจ๋รใจ๋บาปจักมาผาบแต่งฟัน พ่องก็เถิงยันคงขาม เปื้อหวังห้ามอันตรายต๋ามต๋ายาย ป้อเฒ่าใค่บอกเล่าเดิมมา ก๋านรักษาดังนี้บ่แม่นตี้ดีหลี ก๋านรักษาตั๋วดีนั้นไส้ ต้านบอกไว้เป๋นหมายว่าคนหญิงจายหนุ่มเฒ่า น้อมตั๋วเข้าตางธรรม บอกกระตำกรรมบาปอันกระหยาบหึกหนา บ่ละสาประมาท บ่หื้อขาดเสียต๋น หื้อมีศีลแห่งคนโลกลา คือศีลห้าประเสริฐ อันเจียงคานประเสริฐ หื้อบังเกิดสวัสดี แถมสะหลีตั๋วเก่าหื้อหายหม่นเศร้ามัวดำ คนหนานำในโลกได้ตุ๊กข์โศกหมองขีย้อนได้หนี หลีกเว้นนอกเขตเส้นศีลธรรม บ่ฟังกำป้อแม่กำเฒ่าแก่ต๋านายนักปราชญ์หลาย กล่าวจี้หื้อแจ้ง หันถี่หันใส่ก็บ่ควรใส่ใจ๋ เกิดรอดฟังแล้วต้อตุ้มวาง บ่เอาเป๋นตางเตียวไต่ จิ่งฮ้อนไหม้หมองกี่คน ผู้นี้ละพรากเว้นเสียจากศีลธรรม ย่อมตกลำเมื่อซ้อยน้ำต๋าย้อยหมองผานได้เป๋นอาหารเลี้ยงไส้แห่งยักษ์ใหญ่ เห็นไพรดังต๋านายป้าปู่ได้มาเล่าสู่เมินมา มีกำลือซาเล่าไว้เสิบแต่ไท้เมินมา ว่าในอนาคตกาลไปหน้าจักมียักษ์กล้า หาธรรมจากดงดำเถื่อนทองมาสู่ห้องเมืองคน มันทารุณหยาบจ๊าซอสอดล่าขบกิน ยังคนเตียวดินน้อยใหญ่บ่เว้นไว้ ญิงจายคนจักต๋ายหลายแล มีจุ๊งแหหนาตังคน จาราแก่เฒ่าตังคนหนุ่มเนาเรียวราม ยักษ์ปุ่มลามบ่ไว้กิ๋นเสี้ยงไขว่ ดีหลีแม่นจักหนีไปซ่อนอยู่ในบ่อนดงไพร อยู่วังใส่แม่น้ำ อยู่เถื่อนถ้ำคูหา ยักษ์พลาหยาบไร้ก็ไปรอดได้เร็วไว จักเอาปืนไฟหน้าไม้มาดาไว้กับต๋น ก็บ่อาจผจญต่อต้ากับยักษ์เผตกล้าดงขวางเต่ามัน บ่ได้วางเว้นไว้แต่คนน้อยใหญ่ ญิงจายผู้กั๋วต๋ายมวยมอด ก็ไปจอดเซาซาอยู่ปื้นชายาร่มไม้ต้นสูงใหญ่ จื้อว่าไว้ได้ว่าต้นเก๊าไม้โพธิ์สะไหล ยักษ์ต๋าใสห้าวหาญมันบ่อาจราวี ย่อมหลีกหนีเว้นไว้หื้ออยู่ได้ตี้คา ส่วนคนนานาฝูงอื่นนับโดยหมื่นและแสน อยู่นอกแดนร่มไม้มันยาม เลี้ยงไส้ตึงวันติดต่อกั๋น บ่ผ่อนบ่เว้นบ่อน แดนใดพับเวียงใจ๋ใหญ่กว้าง ดาหางรังเย็นวอยแลนา กำโบราณว่าไว้ควรเกิดไขว่พิจารณา หากนำมากล่าวชี้หื้อแจ้งตี้ปัจจุบัน ยักษ์ดงตาล ไพรเผตเกิดโรคาพยาธิตังหลาย ดีหลีไม้ต้นดีร่มกว้าง มีจื้ออ้างว่าโพธิ์สะไหล เทียบเตียมแล้วนี้ไส้ก็หากได้ศีลธรรมอันจักปกงำเกตเกล้า หื้อได้อยู่เตี้ยงเต้าตี้คานั้นแลนา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย จุ่งคะนึงใจ๋สันถี่ หื้อแม่นตี้ต๋ามราย กั๋นกั๋วต๋ายความนาย้อนยากาดงเย็น เกิดกั๋วเป๋นโรคพยาธิต่างๆ นานา จุ่งเข้าสู่เขตโพธิ์สะไหล เกิดอย่าหนีไก๋เว้นขาดจากบทบาทศีลธรรม อันจักนำตั๋วเก่าหื้อเตี้ยงเต้าสวัสดี ยักษ์กาลีไพรเผตเป๋นพยาธิต่างๆ ตั๋วหานบ่อาจมาปานติดข้อง ในแห่งห้องตั๋วต๋นอันนึ่ง คนผู้ฮู้มาเก่าอู้ไขปั๋น อย่าตัดบั้นตุ้มตอด ควรกึ๊ดใจ๋สอดคะนิง ในใจ๋ว่าผู้มาไขกล่าวจี้หื้อเฮาฮู้ถี่ต๋ามราย บ่ใจ้ต๋ายายป้อแม่บ่ใจ้ยัง คนเฒ่าแก่วงศาตันมีเมตต๋า ก็เกื้อใจ๋ใฝ่เอื้อผานีไขหื้อ เฮาหนีละพรากป๊นเสียจากตังวาย ควรเฮาหมายจื้อไว้แล้วตวยไต่ต๋ามกำจักมี สุขนำไปนาบ่ตกโศกาหมองผ่าน พระชินมารปิ่นเกล้า เกื้อพระพุทธเจ้ายอดสัพพัญญู มีมุตโตแก่โลกดับตุ๊กข์โศกมารภัย ได้เทศนา ไขโอวาทเป๋นบทบาทคาถาว่า นิทธินังวาปวัตตลังยังปะเส วาจามาตินัง ดังนี้เป๋นต้น ว่าคนผู้ใดนั้นโสดเล็งหันโต้ษนักเบา มาบอกตั๋วเฮา หื้อฮู้ควรเฮาเจิญโส โสมานัสสา ดังตั้นมากล่าวจี้ หื้อฮู้ตี้คุ้มคำหื้อเฮา นำไปไหว้แล้วจ่ายใจ๊ต๋ามใจ๋นั้นแลนา อันนึ่งคนใดนั้นเล่า บ่ว่าหนุ่มเฒ่าเรียวรา บ่ตวยต๋ามกำอู้แห่งต้านผู้หวังดี เตี้ยงจักหมองขีต๋ามก้อย น้ำต๋าย้อยไปล้น ตกนักหนุนเตื่อมแทง บ่ฮู้เหือดแห้งไม้หาย คนตังหลาย น้อยใหญ่ตังหนใต้หนเหนือ ว่าเป๋นเสือโคร่งเฒ่า ตั๋วว่าเป๋นพระเจ้าองค์คำ ต้านไขกำกล่าวห้าม ตั๋วป้อยขามอาสา ย่อมจักปาตั๋วเก่าหื้อฮ้อน ไม่เอาเร่ร่อนปาหื้อคนอยู่ไกล ได้ร้อนไหม้หมองเหงา ย้อนตั๋วเฮานั้นเล่า เป๋นเหตุเก๊าปามา หมอนานาไกลไกล ผู้ฮู้ใคว่หันใส ก็มาจากไขเล่าต้าน ตั้งแก่บ้านกำนัน ก็ได้ไขปันบอกเล่าตัง ภิกขุเจ้าอาราม ก็มาไขกำงามเล่าสู่ หื้อได้ฮู้ต๋ามมี ว่าพญาราวีต่างๆ เดี๋ยวนี้เป๋นเหตุปาวายมรณาต๋ายจุผู้ บ่อาจอยู่ไปนาน ลาวงศ์วานปี้น้องมา ลาเปื้อนป้องสหาย ลาต๋ายายแก่เฒ่า ลาลูกเต้าในต๋น หื้อเววนโศกเศร้า เป๋นกำพร้าหมองขี ต้านไขกำดีกล่าวจี้ หื้อแจ้งถี่หันใส ย่อมมีใจ๋แผ่กว้าง ใค่หื้อเฮาห่างตังวาย ควรเฮาตังหลายจุผู้ ได้ตั้งอยู่ต๋ามกำ เอาศีลธรรมตังห้า เป๋นดาบกล้าเตียมต๋นไว้ ผจญรบผาบกับยักษ์หยาบจ๊าหยาบกาลี จิ่งสวัสดี เตี้ยงเต๊าสุขค่ำเจ๊าคืนวัน อยู่เตี้ยงเต๊ายาวนานนั้นแลนา นิทธิตัง กิริยาสังวรรณนา จะกล่าวติดสืบสาวยาวมา เรื่องก๋านฮักษาตั๋วเก่า หื้อเตี้ยงเต๊าสวัสดี บ่หื้อยักษ์กาลีพยาธิมาบีบเบียนขวี ก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนแล ท้ายตี้สุดแห่งพระธรรมเตสนาเรื่องอัตตลักขกถา ว่าด้วยก๋านฮักษาตนเนาะ ก๋านฮักษาตน ฮักษาตั๋ว กั๋วต๋ายก็ต้องฮักษาตั๋วเก่า เอาไว้หื้อดี ญาติโยมเฮาต้านตังหลายก็มาได้เปรียบเสมือนในยุคนี้ ปัจจุบันนี้นะ เฮาฟังธรรมไป โอ้ ครูบาอาจ๋ารย์นักปราชญ์บัณฑิตเปิ้นได้สอนเอาไว้ตั้งแต่เดิมทีละ โดยเฉพาะอาตมาภาพมาถูกใจ๋กำกำนึ่งตี้ว่า ไปไปนาคนเฮานี่จักหนีเข้าแพะเข้าป่า เอาต้นโพธิ์สะไล เอาป่าไม้เป๋นตี้หลบซ่อนหลบภัยจากโรคาพยาธิภัยตังหลายตี้มาต้องปาดเบียนขวีหมู่มนุษย์ตังหลาย จะมีโรคาพยาธิเปรียบเสมือนยักษ์หยาบจ๊าเนี่ย มาเบียนขวีบ่ขาดเนี่ย มันไล่กิ๋นคนตึงหมด บ่ว่าหนุ่มเฒ่าหญิงจาย คนเหง้าคนใบ้ คนลวกศักดิ์สูง มีอะหยังเต้าใดมันบ่เว้นไว้สักคนอะ หากว่ายังมัวแต่ประมาทในศีล มัวประมาทในธรรม ชีวิตยังตั้งอยู่ในความประมาท ยักษ์ตั๋วนี้ย่อมจับกิ๋นเป๋นอาหาร ก็มาเปรียบเสมือนว่า ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย กู้วันนี้ศรัทธาญาติโยม มันตวยต๋ามเฮามาตลอด โดยเฉพาะโรคาพยาธิ มันจักมาตัดก้อมศีลเปียงหื้อเฮาตังหลายนี่ ไปก่อนวัยอันควรก็มี โดยอย่างโควิด-19 นี่แหละ ถ้าเฮาบ่ป้องกั๋นตั๋วเฮาดีๆ บ่รักษามาตรก๋าน บ่ป้องกั๋นใส่หน้ากาก เอา เฮาหลั่นลืมประมาทไปพลาดพลั้งมา มันก็เดือดร้อนคนตึงหมู่ตึงมวล สร้างคลัสเตอร์ใหม่ขึ้นมา หลายคนบ่อยากจะติด บ่อยากจะเป๋น มันก็เป๋น เพราะเฮาบ่ฮู้อะ มันบ่มีตั๋วมีตี๋น ศรัทธา ฉะนั้นเฮาก็บ่ควรประมาท เนี่ย โรคาพยาธิเมื่อมันเกิดขึ้นนี่นะ มันย่อมตี้จะทำหื้อเฮานี่ ยากแก่ก๋านทำคุณงามความดี หรือก๋านประกอบอาชีพดำเนินชีวิตหื้อได้อย่างมีประสิทธิภาพ เพราะนั้นพระพุทธองค์จึงบอกว่า อโรคยาปรมาลาภา ความบ่มีโรคเป๋นลาภอันประเสริฐ สามารถพัฒนาตนหื้อเจริญก้าวหน้าได้ ตึงตางโลก ตึงตางธรรมไปพร้อมๆ กั๋น แต่เมื่อใดร่างกายเกิดมีพยาธิอาพาธขึ้นมานั้นน่ะ มันมีหลายโรคด้วยกั๋น สัพพะโรคาพยาธิ ยิ่งคนตี้อยู่กับโรคบ่เป๋น ทำใจ๋หื้อเย็นบ่จ้างซ้ำฮ้ายเนาะ ย่อมตกไปในห้วงแห่งความทุกข์ ความกังวล ความวิตก ความโศกเศร้าหมองใจ๋ หากว่าจิตใจ๋หดหู่ บ่มีความเข้มแข็งแล้วเนี่ย โรคาพยาธิมันย่อมตี้จะทวีคูณ ทวีความรุนแรงขึ้นเรื่อยๆ เมื่อหลายท่าน หากว่าเฮามีโรคภัยไข้เจ็บหยังเกิดขึ้นกับเฮา เฮาต้องเปิดตั๋วสภาพยอมรับหื้อได้ ยอมรับและอยู่กับมันหื้อเป๋น พยายามดำเนินชีวิตหื้อดี ควบคุมสภาวะอารมณ์จิตใจ๋ของเฮาหื้อมั่นคง ศรัทธา เอาใจ๋เป๋นใหญ่ เพราะว่าบรรดาสิ่งตังหลายเนี่ย ใจ๋เป๋นใหญ่ ใหญ่เหลือเปิ้นอะ มโนมนา มโนเศรษฐา มโนมยาเนี่ย มนุษย์ประเสริฐได้ก็เพราะมีใจ๋ มนุษย์มีใจ๋สูง มนุษย์มีใจ๋ตี้ประเสริฐ เฮาก็ข่มความเจ็บ ความโกรธ ความโลภ ความหลงเอาไว้ บ่มีใผตี้บ่มีความเจ็บ ความเป๋น มีโรคาพยาธิ บ่มีใผสักคนอะตี้จะบ่ต๋ายตวย ถ้าเฮาคิดหันจาอี้แล้ว เฮาพยายาม เฮาก็ฮู้สึกว่าปลง ปลงได้ก็เป๋น เย็นได้ก็เบา ตุ๊กข์ก็จะเบาลงไป เอาใจ๋สู้กับมัน ศรัทธาญาติโยม แล้วบางคนนี่มีสภาพร่างกายแข็งแรง บ่เป๋นพยาธิโรคาหยัง ร่างกายสมบูรณ์แข็งแรง แต่น่าเสียดายประมาท ก๋านกิ๋นกิ๋นแอ่วแอ่ว ประมาทในก๋านดำเนินชีวิต ไปผูกพันพัวพันกับยาเสพติด สิ่งมึนเมา พนัน กัญชา สุรา บุหรี่เนาะ เที่ยวกลางคืน ดูก๋านละเล่น เล่นก๋านพนัน คบคนชั่วเป๋นมิตรไปเหีย ใช้ชีวิตไปในทางประมาท แต่ตี้สุดเขาบ่ระนึกว่า ความต๋ายจะมาพรากเฮากู้วันกู้วัน โรคาพยาธิแหม ก็แหมปัจจัยตี้สำคัญขนาดเลยอะ เกิดขึ้นทุกวัน เกิดขึ้นทุกวินาที สัพพะโรค ศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย เฮาอยู่บ้าน เฮาอยู่วัดเหมือนบ่มีภัยนะ เฮาไปลองไปโฮงยาว่าเต๊อะ เต็มแอด เต็มแอดอะ คนนักเหลือปอยกั๋น ศรัทธาญาติโยม เปิ้นไปมีโฮงบาลประจ๋ำตำบล โฮงบาลประจ๋ำอำเภอ ประจ๋ำจังหวัดเนาะ เนี่ย เฮาจะหันว่า โอ้ กู้วันนี้ เฮาตั้งอยู่ในความประมาทละ โรคาพยาธิมันอยู่ใก้ วันนึ่งจะต้องเป๋นเฮา เฮาระนึกอย่า ศรัทธา แต่หรอ ทำหื้อเฮาบ่ประมาทใน ณ ปัจจุบันน่ะ พยายามทำหน้าตี้ของเฮาหื้อดีตี้สุด บ่ไปทำหื้อใผเดือดร้อน ฮักษาตนตั๋วเอาไว้ อันนี้เปิ้นเปรียบเสมือนอุปมาอุปไมยว่า คนจะเข้าไปหาฮ่มไม้เงาไม้ต้นโพธิ์ ก็เปรียบเสมือนว่าคนจะพยายามอยู่ฮักษาศีล สนใจ๋ตี้จะเข้า ถ้าเป๋นนามธรรมนี่ ถ้าเป๋นทั่วไปก็คือ วันหน้าเนี่ยคนจะขึ้นมาอยู่ตี้ป่าไม้ ตี้หาตี้ร่มรื่น หาตี้สงบเย็นใจ๋ เพราะว่ายิ่งโลกร้อนขึ้นเต้าใด global warming เนี่ย ปัญหาโลกร้อนขึ้นทุกวันทุกวัน ลองผ่อช่วงมีนาเมษา บ่ต้องมีนาเมษาก็ได้ศรัทธา กุมภานี่ก็เริ่มฮ้อนละ โลกภาวะโลกฮ้อนกู้วันกู้วัน หลายปัจจัยด้วยกั๋น คนพยายามจะหาตี้จุ่มเนื้อเย็นใจ๋ ไปแอ่วหาแหล่งธรรมชาติ ว่าเดี๋ยวนี้ศรัทธา เป๋นห้างสรรพสินค้า เป๋นตลาด เป๋นอะหยังตี้เจริญ ตี้คนพลุกพล่านสมัยก่อนนี่ นับแทบบ่ค่อยมีคนเที่ยว แต่คนลองผ่อเต๊อะ โอ้ ตะวานี่ ออกจากนอกวัดปะบ่ได้อะ ถนนหนตางสายหลัก รถยาวเยียะ ยาวเหยียดติดกั๋น เอ๊ะ มันเป๋นจาใด เป๋นว่า โอ้ ช่วงปิด ช่วงเสาร์อาทิตย์ แล้วก็มีวันหยุดชดเชยด้วยเนาะ 3 วันด้วยกั๋นน่ะ รถติดกั๋นขนาด เป๋นว่าเขามาแอ่วกั๋น มาแอ่วไหน แอ่วแพะ แอ่วดอย แอ่วป่า อย่างตางเจียงฮายก็ดอยจ๊างพ่อง ตางเจียงใหม่ดอยอินทนนท์ ดอยนั้นดอยนี้ ดอยวาวีวะ ม่อนแจ่ม อย่างหลายๆ ตี้เนี่ย คนพยายามหาธรรมชาติ ไปหน้าเนี่ย คนพยายามจะหาตี้ธรรมชาตินะ แต่ถ้าเฮามองแหมมุมนึ่งเนี่ย ตี้ธรรมะเปิ้นแป๋เอาไว้ก็คือ ต่อไปไปหน้าคนจะฮู้จักศีล ฮู้จักธรรมนัก จากสภาพปัญหาตี้เกิดขึ้น คนจะตระหนักขึ้นมากกว่านี้ คนตี้จะอยู่รอดปลอดภัยต๋อนนั้นน่ะ จะหนี จะปลีกมาวิเวก ศึกษาธรรมะ อยู่กับธรรมะ หมั่นรักษาศีล เพื่อเป๋นเครื่องป้องกั๋นสิ่งตี้บ่ดีต่างๆ นานา เพราะว่าจาใด บางคนตั้งอยู่ในความประมาท ญาติโยม คนฮู้แต่ว่าเมื่อใดวันเกิด แต่บ่ฮู้ว่าวันต๋ายเฮาจะมีเมื่อใด โรคาพยาธิจะมาขัดเฮาต๋อนใด พญามัจจุราชจะมาตัดก้อนสิมเปียงเฮาวันใด เวลาใด ยามใด เฮาก็บ่ฮู้ได้ คนเพียงคิดแต่ว่าวันเกิดเต้าอั้น แต่บ่ได้คิดว่าความต๋ายนั้นมีทุกเพศทุกวัย ละอ่อนก็ต๋ายได้ วัยรุ่น ก๋างคน วัยชราก็ต๋ายได้ แต่ความคิดของคนส่วนใหญ่คิดว่าหลังจากชราเต้าอั้นแหละ มนุษย์จะมีอายุขัยเต้าอั้นเต้าอี้ ถ้าคิดจาอี้แล้วแสดงว่าเฮายังประมาทอยู่ เมื่อเฮาฮู้ เฮาเตือนตนเองดีแล้วเนี่ย ตนเตือนตนนั่นแหละดี แล้วทีนี้ก็คนตังหลายก็พยายามจะละความประมาท หันมาใส่ใจ๋ฮักษาสุขภาพร่างก๋าย มีศีลมีธรรมมากขึ้น ก็เป๋นตี้มาของธรรมเตสนาเรื่องอัตตลักขกถา ก๋านตี้เฮาคุมจิตคุมใจ๋ คุมจากภายในก็คือก๋านรักษาอาก๋าน ความฮู้สึกนึกกึ๊ดของเฮาหื้อดี บ่หื้อประมาทในก๋านดำเนินชีวิต ตางใดตี้บ่ดี ตางใดตี้เป๋นมิจฉาทิฏฐิก็พึงเว้น กำโบราณเปิ้นได้สั่งสอนเอาไว้เฮา อยู่ ผู้ดีอยู่นอกแดนร่มไม้ชายคาเนี่ย ย่อมจะมีความทุกข์ มีความเดือดร้อน เพราะตั้งอยู่ในความประมาท ร้อนด้วยหยัง ร้อนด้วยไฟแห่งโลภะ โทสะ โมหะ เนี่ย โรคแหมโรคประก๋านนึ่งตี้พระพุทธองค์ได้ตรัสเอาไว้ว่า ผู้บ่มีโรคเป๋นลาภประเสริฐนั้นก็ได้แก่ ถ้าโรคภายในนั้นก็คือ คนใดบ่มีความโลภ ฮู้จักพอดี ฮู้จักก๋านควบคุมอารมณ์ รักษาอาก๋านใจ๋ของเฮาหื้อดี บ่หื้อไปโกรธ มีอารมณ์โกรธ ความฟุ้งซ่าน บ่มีความอาฆาตพยาบาทใผ บ่ไปบูลลี่ บ่ไปดราม่า บ่ไปหลงเนาะ สิ่งตี้มันรวมเถิงค่านิยมตี้ผิดๆ อะ ตี้ ณ ปัจจุบันนี้มันเยอะศรัทธา และสถานการณ์ทั่วโลกตวยก็มา เกี่ยวกับเรื่องของด้านก๋านเมืองพ่องหยังพ่อง สถานการณ์ทั่วโลก ก๋านปกครอง ก๋านแย่งชิงความเป๋นใหญ่ ความเป๋นอำนาจก็เกิดขึ้นกับบ้านกับเมือง ผู้ตี้จะอยู่รอดปลอดภัยก็คือคนตี้มีเมตต๋า มีศีลมีธรรม ก๋านมีศีลมีธรรมนี่ ถ้ามีพรหมวิหารสี่อะ ศรัทธาญาติโยม ก็สามารถเป๋นตี้ฮักแก่คนตังหลายได้ เมื่อฮู้ว่าตนเป๋นตี้ฮักก็ควรฮักษาตนนั้นไว้หื้อดี ยิ่งเฮาฮู้ว่า เออ เฮาเป๋นตี้ฮักของคน ก็ยิ่งจะต้องเสมอต้นเสมอป๋าย ฉะนั้น ก๋านแสดงพระธรรมเตสนาอาตมาภาพก็ได้เตสน์ธรรมเมืองเรื่องอัตตลักขกถา ว่าด้วยก๋านฮักษาตน หื้อกับญาติโยมเฮาฮับฟัง ในต๋อนนี้ก็จะได้เปิดสายสนทนาหน้าไมค์ อู้จ๋าสนทนาธรรมกับญาติโยมทุกท่านตี้ได้สดับฮับฟัง ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอาศรัทธาตังหลายตี้ติดต๋ามฮับฟังอยู่ตังบ้านตังจอง ตี้เบอร์โทรศัพท์ 0963458026 0963458026 เน่อ ในรายก๋านธรรมะยามแลงวันนี้ เฮาก็ได้อยู่ตวยกั๋น ได้ยินน้ำเลียงเสียงปาก ตุ๊เจ้าเวียงป่าเป้า ก็ไปปะโยมป้อโยมแม่หลายท่าน ตี้ได้ติดต๋ามฮับฟังรายก๋านธรรมะในช่วงต๋อนเย็นตี้อาตมาภาพจัด วันนั้นก็ไปพบปะกับหลายท่านตี้ม่อนพระศรีสองเมือง ตี้ในวันงาน อาตมาไปวันตี้ 9 กับวันตี้ 11 ก็พบปะกับศรัทธาเฮาหลายผู้หลายท่าน ก็มาทักทายปราศรัย บางคนก็ใค่ฮู้จักอี้เนาะ บางห้องก็ฮอมกั๋นเตสน์กั๋นธรรม ขออนุโมทนาตวย เบอร์โทรศัพท์ 096-345-8026 ธรรมะเพื่อก๋านลดความโลภ ความโกรธ ความหลงในจิตในใจ๋ของเฮา ก็จ๋ำเป๋นตี้จะต้องใจ๊ขันติเนาะ ก๋านบำเพ็ญความอดทน ทำหื้อใจ๋ของเฮานั้นสงบ บ่ต๋ามใจ๋อำนาจแห่งกิเลสนักล้ำไป บ่ต๋ามใจ๋สิ่งตี้ใจ๋ฮู้นึกกึ๊ด บางทีต๋าเฮาได้ไปเสพ ไปดู ไปมอง ไปหัน บางทีสิ่งตี้หันก็อาจจะบ่เป๋นความจริงก็ได้ อาจจะมีเหตุปัจจัยอย่างอื่นก็ได้ หลายๆ อย่าง ต๋า หู จมูก ลิ้น กาย ใจ๋ ก็จึงต้องสำรวมอินทรีย์หื้อเยอะๆ นะ เจริญปอน ธรรมะสวัสดีเน่อ ไหว้สา โอ้ ป้อหลวง ป้อหลวงวินเนาะ เฝ้านี่อะ โอ้ย กำลังเนี่ย เมื่อคืนจะบ่ตันเขา เมื่อคืนจะบ่ตันตะ ในช่วงเมื่อคืนนี่หลาย หลายเนาะ หลายสายตะ ป้อหลวงตะ อนุโมทนาตี้ฝากซองไปฮ่วมทำบุญด้วยเน่อ วันนั้นนะ ครับ ครับ เอาหื้อครูบาอาจ๋ารย์มันเป๋นตี้เรียบร้อยละ ป้อ ครับ แล้วก็อันจองพระเนาะ เออ ใบสั่งจองอยู่นี่ละ เดี๋ยวถ้าปะตุ๊ปิโก เดี๋ยวจะฝากไว้หื้อเน่อ ไว้หั้นก็ได้เนาะ เอาไว้นี่ก่อนเนาะ โอ้ มีเนี่ยโยมป้อ ถ้าพระครูไปหับ ใผจองก็ได้ ใบจองมีนี่ละ เดี๋ยวเปิ้นจะหื้อไปเอาป้อ ปี๋หน้าปู้นละป้อ รอพุทธาภิเษกอย่างแล้วก่อน เออ ไว้หั้นก็ได้ ฟังๆ ไว้ ไว้หั้นก่อนเนาะ อนุโมทนาเน่อ สาธุ สาธุป้อ ครับ ไหว้สา เจริญปอน ครับ สายต่อไป ธรรมะสวัสดี จ้า ท่านพระครู เจริญปอน โยมแม่จากตังใดหา อยู่ต้นสร้าง อำเภอฝางเจ้า ต้นสร้าง อำเภอฝาง โอ้ วันนั้นศรัทธาฝาง วันตี้ 9 นะ เปิ้นมากั๋นจัดหลายกั๋นแล้วน่ะ เจ้า ท่านเจ้า ยังได้ถ่ายรูปด้วยท่านอยู่เหรอ อ๋อ เอาต๋อนวันนั้นนั่นนะ เป๋นบุญขนาดนะท่าน ตี้ ได้ถ่ายรูป อนุโมทนาเน่อแม่เน่อ เจ้า ตั๋วใหญ่จ้ะ บุญขนาดได้ถ่ายรูปด้วยท่าน อันศรัทธาบางพ่องเซาะหาบ่ปะวะ ตั๋วใหญ่ล้ำไปเนาะ เออ เจ้า ท่านออกตะกี้นะ เจ้า เอาเพื่อลูกบ่าว ลูกสาว ลูกพ่อ ลูก ว่าท่านเนี่ย ตี้เปิ้นเตสน์ธรรมมาเดี๋ยวเนี่ย โอ้ ตั๋วน้อยแต๊ สาธุนะเจ้า อนุโมทนาสาธุเน่อ เจริญปอน ธรรมะสวัสดีกับสายต่อไป เจริญปอน สาธุเจ้า ธรรมะสวัสดี มาจากข้างวัดดอนแก้ว ข้างวัดดอนแก้วเจ้า วัดดอนแก้ว วัดดอนแก้วละปูนก็แม่ ก็ตั้งตี้ไหน เชียงใหม่เจ้า วัดดอนแก้วเชียงใหม่จ้ะ แม่ริมเจ้า อ๋อ ชัดเจนดีบ่ เจ้า ชัดเจน ดี เดี๋ยวแม่ฟังผ่านจากสถานีใดน่ะ อัน วัดอะหยังก็ วัดฝายหินนี่กะ เจ้า เจ้า วัดฝายหินเจ้า โอ้ สัญญาณมันไปไก๋เนาะ วัดฝายหิน เจ้า สถานีหลักเลย เจ้า เปิ้นถ่ายทอดกู้วันกู้วันเลยกะ เจ้า อันนี้ดีเนาะ จื้อโยมแม่หยังนะ แม่ แม่จันทร์เพ็ญเจ้า โยมแม่จันทร์เพ็ญเนาะ อนุโมทนาเน่อ โทรศัพท์หื้อก๋ำลังใจ๋ ติดต๋ามฮับฟัง เปิ้นเตสน์ธรรมตี้บนดอยน่ะ ฟังตึงวันน่ะเจ้า วันนั้นก็ฟัง แต่อันนี้ไปเตสน์วันตี้ 9 แม่ อันนี้ส่งสัพพตาน เจ้า อนุโมทนาเน่อ สาธุ สาธุ เจ้า เจริญปอน ก็กิจกรรม ศรัทธาก็ไปร่วมกั๋น กิจกรรมต่างๆ ตางพระพุทธศาสนาเฮาก็ทยอยกั๋นไป งานตังหลายก็สำเร็จลุล่วงด้วยดี ก็อาศัยน้ำพักน้ำแรง เจตนาศรัทธาเฮา ฮ่วมกั๋น ฮ่วมกั๋นตี้ได้มาร่วมบุญฮ่วมกุศลกั๋น ได้มาตังเวียงป่าเป้าตวยแหมตวย ก็ต้อง เนี่ย เปิ้นว่าพระพุทธศาสนาของเฮา จะสามารถก้านกุ่งรุ่งเรืองมั่นคงสถาพรในประเทศไทยเฮาได้อยู่รอดปลอดภัยก็ด้วยอาศัยอุบาสกอุบาสิกา ศรัทธาญาติโยมตังหลาย ภิกษุ ภิกษุณี แม่ชี ตี้ได้จ้วยกั๋นขับ จ้วยกั๋นเคลื่อน โดยเฉพาะเรื่องของก๋านถ่ายทอด เผยแผ่พระพุทธศาสนา แล้วก็เกี่ยวกับเรื่องของก๋านฝึกปฏิบัติ ในเรื่องของศีล ในเรื่องของธรรม แม้ว่าบางครั้งบางทีศรัทธา เฮาอยู่บ้านเนี่ย หรือว่าอยู่ตี้ไหนก็ต๋าม ใจ๋เฮาเป๋นธรรม ก็ถือว่าเฮาได้จ้วยดำรงพระพุทธศาสนาเฮาไว้ได้ ก็คือเฮาบ่ได้ละเสียยังกำสอน อย่างน้อยก็มีศีลห้าอยู่กับต๋นกับตั๋วอยู่ละ คงบ่มีชาวพุทธคนใดตี้บ่ฮู้จักศีลห้าเป๋นพื้นฐาน บ่ฮู้จักพระรัตนตรัยเลย ก็คงจะบ่มีเนาะ ก็มีก๋านฝึกฝน มีก๋านซึมซับตั้งแต่เป๋นละเอกละอ่อน ยิ่ง ณ ปัจจุบันนี้แล้วก็ต้องยิ่งทำหื้อเจริญตางด้านของจิตใจ๋ตวย หื้อมากกว่าความเจริญด้านวัตถุ เพราะบางทีนี่ความเจริญทางด้านวัตถุเนี่ยมันดึงออกไปเนาะ มันดึงจิตดึงใจ๋ไปไก๋ หื้อไปติด หื้อไปข้องอยู่ในหั้น คิดว่าบางอย่างนั้นจะเป๋นเครื่องอำนวยความสะดวก อาจจะเป๋นเครื่องตี้อาจจะตอบสนองความต้องการของมนุษย์ได้ แต่มันจะทิ้งร่องรอยของความทุกข์เอาไว้ตวย ปัญหาต่างๆ ตวย หากว่าบ่ฮู้จักก๋านใจ๊อุปกรณ์หรือว่าวัตถุนั้นๆ หื้อมันเกิดประโยชน์ อย่างเฮาใจ๊รถน่ะ มันก็ต้องอาศัยน้ำมันน่ะ น้ำมันแปงก็เดือดร้อนละ น้ำมันแปงเนี่ยมันก็ได้อย่างเสียอย่างเหมือนกั๋น ก็ต้องทำหื้อมันควบคู่กั๋นไป เรื่องของจิตใจ๋ของเฮา ญาติโยมต๋อนนี้ก็โทรศัพท์มาได้อยู่เนาะ ต๋อนนี้ก่ำลังเวลา 16 นาฬิกา 49 นาที ตี้เบอร์โทรศัพท์ 0963458026 0963458026 ก็วันนี้ก็จัดจากวัดดอนจันทน์นะ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อีกบ่กี่วันก็ใก้จะสิ้นปี๋ ใก้จะนับศักราชกั๋นใหม่แหมแล้ว ก็ฝากข้อคิดคติธรรมหื้อกับญาติโยมเฮา สิ่งใดตี้มันบ่ดีหรือว่าบ่งาม สิ่งใดตี้ทำไปแล้วมันผิดพลาด คิดว่ามันบ่สมควร ก็ทิ้งไว้ในปี๋เก่านี่แหละ สิ่งใดตี้มันดีอยู่ละ ก็เพียรพยายามหื้อมันดีต่อไปเรื่อยๆ ศรัทธา หน้าตี้ก๋านงานใดตี้เฮาคิดเอาไว้ ค้างคาเอาไว้ อยากจะทำก็ทำเนาะ วางแผนหื้อดีๆ นะ ในก๋านใจ๊จ่าย ณ ปัจจุบันนี้ ก๋านใจ๊ ก๋านจ่าย ก๋านกิ๋น ก๋านอยู่ ก๋านกิ๋นก็ต้องระมัดระวัง เพราะบ่าเดี่ยวนี้เนี่ย กิ๋นไปเลยก็บ่ได้แหมละ อาหารเป๋นพิษ เป๋นโต้ษ เป๋นภัย ร่างกายก็สุขภาพเป๋นสิ่งตี้สำคัญเช่นเดียวกั๋น เจริญปอน ธรรมะสวัสดี ไหว้สาพระคุณเจ้า ธรรมะสวัสดี โยมแม่จากตางใด จื้อว่าอะหยัง แม่อยู่ไก๋ขนาด อยู่อำเภอแม่อาย แล้วก็ตำบลต้าตอน แล้วก็บ้านต้าบ่าแกงอะเจ้า อ๋อ ต้าตอนกาแม่ ต้าตอน เจ้า อี้เนาะแม่เนาะ โอ้ อากาศปุ้นถ้าจะหนาวนะแกเนาะแม่ หนาวก่อ เจ้า ตางปุ้น หนาวขนาดเลย อากาศเย็นเนาะ เย็นยังแควนยังดีเหรอ ฮ้อนวันแม่ เจ้า ไปงานนี่ไปก็บ่ได้ไป บ่เป๋นหยัง ทำบุญไปก็บ่ได้ไป อยู่บ้านฟัง ถ้าฟังอย่างเดียว ฟังให้เราไหว้เนี่ย บ่าเดี่ยวนี้ บ่ได้ไป บ่านี้ไก๋ก็เหมือนใก้แม่ ไก๋ก็เหมือนใก้ หูเฮาได้ฟังอยู่ เฮาได้ฮับฮู้อยู่ เจ้า เอาส่งจิตส่งใจ๋อนุโมทนาเอา ได้ไหว้ได้สาเนี่ย นั่นน่ะ แต่ปอใจ๋ละไปก็บ่ได้ อายุก็นักแล้ว แม่น แม่ ฮักษาสุขภาพก็สำคัญเนาะ เรื่องสุขภาพเฮานี่นะ เจ้า สาธุ เจ้า อนุโมทนา สาธุ ขอร่างกายแข็งแรงทุกท่านทุกคนเนาะ ธรรมะสวัสดี สาธุ สาธุ เจริญปอน สายต่อไป ธรรมะสวัสดีเนาะ ไหว้สาเจ้าตุ๊ลูก แม่อยู่เจียงใหม่แท้ อ๋อ เจริญปอน อยู่ตรงไหนฮะ แม่อยู่สันทรายเจียงใหม่แท้ อ๋อ สันทรายเจียงใหม่จ้ะ ตี้ว่าเต้าลูกแม่นะ ตี้เสียไปแล้วนะ อ๋อ จื้อโยมแม่หยังก่อ แม่บัวบุญเจ้า โยมแม่บัวบุญนะ วันหน้าได้มาตังเพจก็มาแอ่วกั๋นแม่เนาะ ก็ว่าอัน คนแล้วแม่ไปก็เริ่มก่อสร้างใหม่ แล้วหนนี้บ่ได้ไปอะ โอ้ แม่บ่ค่อยสบาย ต๋อนนี้ อ๋อ มันเปลี่ยนอากาศเนาะ บ่ได้ไปสักกำ เออ อากาศมัน เจ้า เปลี่ยน มันจั่งเป๋นภูมิแพ้อย่างนักเนาะ บ่าเดี่ยวนี้นะ เออ แม่ อากาศจะเปลี่ยนก็เปลี่ยนละอะ เจ้า พุทธจะหนาวก็หนาว มันจะฮ้อนก็ฮ้อนเนี่ยเนาะ นั่นน่ะ ออกมานอกฮะ วันหน้าให้ได้ปะกั๋นอยู่ต้าน ได้ก่ะ ได้ก่ะ วันหน้าก็มาแอ่ว เจ้า แล้วอันตี้อันพระป่าป่าหินนี่บ่มาก่ะ บ่ได้มาก่ะ เจียงใหม่ อ๋อ บ่ได้มาเตื้อแม่ บ่ได้ไป อ๋อ เจ้า แม่ จะได้ก็อนุโมทนาเน้อแม่ สาธุ สาธุ เจ้า สาธุ เจ้า เจริญปอน อ้าว สายต่อไป ธรรมะสวัสดีเน้อ เจ้า ไหว้สาเจ้าต้านพระครู เจริญปอน แม่อยู่ตี้ไหน โอ้ แม่อยู่ป่าก้วยสุพรรณเนี่ย แม่ก้อยนะเจ้า แม่ก้อย อำเภอหยังนะแม่ อำเภอสารภีเจ้า อำเภอสารภีจ้ะ โอ้ แต่ว่าแม่ฟังวันค่ำวันค่ำมาตี้เปิ้น เนี่ย ตี้เปิ้นทำบนดอยนางแก้วอะ ดอยนางแก้วจ้ะ เออ ต๋อนภาษี ถ้าไปบ่ได้นะ สองอย่าง โอ้ เสียดาย เป๋นหยัง ใจ๋เฮามีบุญน่ะ ไก๋ก็เหมือนใก้นะ หูเฮาได้ยิน เฮาได้ฮับรู้ก็เป๋นบุญแล้วแม่ สุตตะ เจ้า โอ้ ถ้ามีด้วย ใจ้กำว่าสุตตะ อยู่ม่วนน่ะ แม่ฟังด้วยดีตลอด เนาะ ได้ฮู้ ได้เปิ้นได้ฮับรู้ก็ยังดีแล้วแม่ เจ้า โอ้ แม่ฟังน่ะ ถ้ามีธรรมนี่มันจะบ่ม่วนน่ะ จะง่อมเน่อ นึ่งวัน นึ่งวันนี่ 3 โมงก็เปิดอะ แม่นละ มัน 104 เป๋นตี้จั้งเอาเดเนี่ย แม่ก็โทรไปหาต้านพระครูวิวัฒน์ตลอดอะ กูเตี้ยน่ะ ฟังกู้โตน่ะ 96 ก็ฟัง ดีละ ดีละแม่ เนาะ เจ้า เอาธรรมะไปกู้ ไหว้สานะเจ้า เจริญปอนโยมแม่ เจ้า เปิ้นว่าสุตตมยปัญญา ปัญญาเกิดจากก๋านฟัง เปิ้นว่าฟังหื้อนักๆ อู้หื้อน้อยๆ อู้ในสิ่งตี้จ๋ำเป๋น ถ้าจ๋ำเป๋นต้องอู้ อู้แต่สิ่งตี้เป๋นสาระตี้เป๋นประโยชน์ แต่หูนี่มันมีสองเหรอ ต้องฟังหื้อมากๆ โดยเฉพาะฟังในสิ่งตี้ดีตี้งาม สิ่งตี้สมควรตี้จะได้ฮับรู้ฮับฟัง เหมือนเฮาตักตวงเอาสิ่งดีๆ เข้ากับใจ๋ของเฮาเองนั่นแหละ ศรัทธา ถึงแม้ว่าศรัทธาบางท่านก็ไปร่วมบ่ได้ด้วยเหตุผลปัจจัยนึ่ง เช่น สุขภาพบ่ค่อยดี บ่เอื้ออำนวย หรือว่าหน้าตี้ก๋านงาน แต่ท่านก็ยังบ่ได้ละเสียยังเกี่ยวกับก๋านติดต๋ามฮับฟัง ก๋านฝากอนุโมทนาบุญเหล่านี้มันก็เป๋นอานิสงส์เป๋นบุญกับศรัทธาป้ออุ๊ยแม่อุ๊ยเฮาแล้วว่า เออ อย่างน้อยเฮาก็ได้กำว่าสุตตะปัญญา สุตตะก็คือเฮาได้ยินได้ฟังน้ำธรรมกำสอน น้ำเลียงเสียงปากครูบาอาจ๋ารย์หลายรูปหลายต๋น เฮาได้สาระ เฮาได้ฮับรู้มากกว่าตี้ ถึงแม้ว่าเฮาบ่ได้ไปร่วม เฮาบ่ได้ฮับรู้ผ่านก๋านมองเห็น หรือว่าปัจจุบันบ่าเดี่ยวนี้เปิ้นก็ถ่ายลงเฟซลงไลน์ ก็เป๋นหนตางนึ่ง ช่องตางนึ่งตี้สามารถฮับรู้ความเคลื่อนไหวของก๋านเผยแผ่ธรรมะ หรือว่าก๋านพัฒนากิจกรรมกิจก๋านตางคณะสงฆ์ หรือว่าในพระพุทธศาสนาของเฮา ศรัทธาได้ร่วมอนุโมทนาก็เป๋นบุญอย่างยิ่งของศรัทธาแล้ว อย่างน้อยก็ทำหื้อฮู้ว่า โอ้ ยังมีศรัทธาป้ออุ๊ยแม่อุ๊ย บ้านอั้นบ้านนี้ ยังติดต๋ามอยู่นะ ยังฮับฟังอยู่ บ่ละบ่ทิ้งพระพุทธศาสนา ติดต๋ามเอาใจ๋ใส่สอดส่องดูแลอยู่ตลอดเวลา นี่ก็เป๋นนาบุญละ เจริญปอน เจ้า ธรรมะสวัสดีโยมแม่จากตางใด แม่อยู่ป่าบงเวียงฝางเนี่ย วันนั้นแม่ก็บ่ได้ไปสักกำ บ่ได้ไปสักกำ ต๋าบ่เป๋นหยัง เดี๋ยวเปิ้นบัน อันหยังก็ยกฉัตรมาแหมกำก่ะ เจ้า จะหื้อละอ่อนไปส่งแนว เจ้า คันนั้นมาก็โรคอะหยังก็คงจะผ่อนคลายไปพ่องละ คงจะสบาย เจ้า สบายละแม่ แต่ก็ เจ้า จัดงานได้ความเรียบร้อยละเนาะ เจ้า ก็ฟังอยู่ ดูในยูทูบก็ดูเจ้า นั่นนี่ สบาย เจ้า สมัยต๋าปิ๊บอย่าแม่ ฟังตุ๊ลุงเขาเปิ้นนั่น อู้เปิ้นสวดหยังอยู่เจ้า เปิ้นสนทนาธรรมตวยต๋อนเมื่อคืนเนาะ เจ้า แม่นเจ้า เจ้า ความเป๋นไปเป๋นมา เจ้า อนุโมทนา เจ้า เจริญปอนเน่อ ท้ายที่สุดแห่งก๋านแสดงพระธรรมเตสนาก็ปอสมควรแก่เวลาละ ก็ขออำนวยอวยพรหื้อศรัทธาญาติโยมทุกท่านอยู่ดีมีสุข เหมือนกั๋นกู้คู่กู้คน ขอหื้อทุกท่านมีสุขภาพก๋ายตี้แข็งแรง ปลอดภัยจากโรคภัยไข้เจ็บ ท่านใดตี้มีโรคาพยาธิก็ขอหื้อหายจากพยาธิโรคาตังหลาย ขอหื้อมีสุขภาพตี้แข็งแรง ส สมบูรณ์ ระมัดระวังในก๋านกิ๋น ก๋านใจ๊ ก๋านจ่าย ซึ่งวิกฤตการณ์สถานการณ์บ้านเมืองปัจจุบันนี้ก็ต้องอาศัยตั๋วเฮาเป๋นตี้ตั้ง เอาใจ๋จ้วยศรัทธาญาติโยมเฮาทุกท่านหื้อผ่านภาวะวิกฤตต่างๆ ไปได้ ขอหื้อทุกท่านเจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติเหมือนกั๋นกู้คู่กู้คน ก๋านแสดงพระธรรมเตสนาก็ปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ เจริญปอน